それでは聖書の御言葉を開いてまいります。使徒の働き11章25節から30節の御言葉です。新約聖書使徒行伝11章25節から30節を司会者が読まさせていただきます。バルナバはサウロを探しにタルソへ行き、彼に会ってアンテオ家に連れてきた。そして丸1年の間、彼らは教会に集まり、大勢の人たちを教えた。弟子たちはアンテオ家で初めてキリスト者と呼ばれるようになった。その頃、預言者たちがエルサレムからアンテオ家に下ってきた。その中の一人でアガポという人が立って、世界中に大飢饉が起こると御霊によって預言したが、果たしてそれがクラウデオの治世に起こった。そこで弟子たちはそれぞれの力に応じてユダヤに住んでいる兄弟たちに救援のものを送ることを決めた。彼らはそれを実行してバルナバとサウロの手によって長老たちに送った。アーメン。今日の主題は福音宣教。 우리 옆에 분에게 인사하겠습니다. 예수는 그리스도십니다. 隣の方と挨拶します。イエスはキリストです。 그리스도께서 함께 계십니다. イエス様は生きておられます。 오늘 기념비적인 우리 18주년 감사 예배를 하나님께 드립니다. この記念的な18周年の礼拝を神様に捧げております。 우리 복음선교교를 주님께서 세워주셨고 18년 동안 편함없이 함께 하시고 인도해 주셨습니다. 神様は福音宣教協会をお立てくださり、この18年間絶えず共におられました。 이 기념 주일날 우리에게 주시는 하나님의 말씀은 무엇일까요? ではこの創立記念手術に神様が与えてくださる御言葉は何でしょうか。 우리에게 어떤 것을 하나님께서 원하실까요? 私たちにどういうことを願っておられるでしょうか。 교회는 하나님께서 특별한 사명 임무가 있습니다. 教会には神様から与えられた特別な使命、任務があります。 그것을 알면은 응답이 옵니다. これが分かれば答えられます。 그래서 복음선교교회의 사명과 축복 ですから福音宣教協会の使命と祝福 그런 제목으로 말씀을 나누고자 합니다. という題をもって御言葉を分かち合います。 역사를 알면은 사명 의식이 생깁니다. 歴史が分かれば使命の意識を持つことができます。 역사를 누가 주장할까요? 歴史は誰が動かしているでしょうか。 역사는 하나님이 주장하십니다. 歴史は神様が動かしておられます。 성경에 보면은 여호수아서부터 에스더서까지를 역사서라고 합니다. 聖書のヨシュア記からエステル記までを歴史書と言います。 하나님이 역사를 주관하시기 때문에 우리는 생사화복을 주관하시는 하나님이라고 이렇게 부릅니다. 神様が歴史を動かしておられるので、私たちは神様のことを生死家屋を司る神様と言います。 또 어거스틴이라는 사람은 역사란 하나님의 어떤 의도를 가지고 그 의도에 맞도록 역사를 이루신다. 하나님이 이루신다. 이렇게 말했습니다. またアウグスティヌスは神様はある目的を持ってその意図をなすために歴史を動かしておられると言いました。 하나님의 목적을 위해서 하나님의 역사를 만들어 나가시는 神様 것입니다. がご自分の目的のためにご自分の歴史を紡いでおられるわけです。 역사를 보면 정말 하나님이 살아계신 것을 알 수 있습니다. 歴史を見ると本当に神様が生きておられることがわかります。 그런데 역사의 그 축복과 저주는 교회에 달렸다는 것을 또 볼 수가 있습니다. そして歴史に祝福があるのか災いがあるのかは教会でかかっていることがわかります。 일본 역사를 보면은 정말 하나님이 교회에 통해서 그 불행도 축복도 왔다는 것을 볼 수 있습니다. 日本の歴史を見ると不幸も祝福も教会によってもたらされたものだということがわかります。 그래서 우리 화면에 보겠지만은 일본 교회사와 일본의 이 역사 재앙이 임했던 것들이 전부 연관성이 있습니다. これから見ていただくとわかるように日本の教会史と災害史がすべてつながりがあることがわかります。 지금부터 약 150년 전에 일본에 처음으로 복음이 들어왔습니다. 今から150年ほど前になりますが、日本に初めて福音が伝わりました。 하나님께서 복음이 들어가기 위해서 일본을 약하게 하셔서 神 복음을 様は 받들겠습니다. 日本が福音を知るように、まず日本という国を弱め、福音を受け入れるようにしました。 처음에는 도쿠가와 이에야스 시대부터 250년 동안 기독교를 금지했기 때문에 처음에는 선교사들이
이 복음을 전할 수가 없었습니다. 最初は徳川家康の時代からずっとキリスト教が禁止されてきたので、宣教師たちが日本に入ってくることができませんでした。 그런데 드디어 1813년에 기독교가 금지령이 폐지가 되었습니다. けれどもついに1873年キリスト教禁止令が廃止されました。 그때부터 일본의 많은 사람들이 예수 그리스도를 믿고 일본이 기독교가 될 거라고 모두들 그렇게 관측을 했었습니다. この時からたくさんの日本人が救われたので、もう間もなく日本はキリスト教国家になるだろうと言われていました。 아시아 세계에서 미국과 유럽 이외에는 이렇게 예수를 잘 믿는 나라는 처음 봤다. 이런 나라는 세계에 없다. 이렇게 늘 평가를 했습니다. アジアの国でヨーロッパやアメリカ以外でこんなに福音をよく聞いている国はないと評価されるくらいでした。 근데 불행은요. 교회에서부터 시작했어요. けれども不幸は教会から始まります。 교회가 문제가 오기 시작했어요. 教会に問題が来ました。 교회에서 교회 주인이고 우리의 신앙의 대상인 예수 그리스도를 잘못 믿기 시작했습니다. 教会の主人であり、私たちの信仰の対象であるイエス様を間違ったように信じるようになってしまいました。 우리의 신앙의 대상은 누굽니까? 바로 예수 그리스도십니다. 私たちの信仰の対象は誰でしょうか？イエス・キリストです。 예수 그리스도를 어떻게 믿느냐에 따라서 전혀 또 달라집니다. このイエス・キリストを私たちがどのように信じるかによって全く違ってきます。 바르게 믿지 않으면 구원받을 수 없습니다. 正しく信じなければ救われることはできません。 예수님은 유일한 하나님이시고 イエス様は唯一な神様であり、 하나님의 아들이시고 神様の御子であり、 우리를 구원하기 위해서 오신 그리스도 구세주십니다. 私たちを救うために世に来られた救い主キリストです。 그리스도 외에는 예수 외에는 구원자가 없습니다. イエス様以外に救い主はいません。 그렇게 믿어야 구원받습니다. こう信じてこそ救われます。 오늘 그렇게 믿어서 이분들이 세례를 받았습니다. 今日このように信じた方が洗礼を受けました。 이름이 천국에 기록됐어요. その名前は天国に記されています。 하나님 자녀가 된 것이죠. 神様の子供になりました。 마귀 손에서 건짐을 悪魔の 받았습니다. 手から救い出されました。 영원한 생명을 얻은 것입니다. 永遠な命を得たわけです。 그게 교회입니다. これが教会です。 그런데 그 당시에 어떤 불행한 일이 교회에 있었냐면은 けれどもその当時教会にどのような不幸が起きたのかと言いますと、 예수 그리스도는 하나님이 아니다. イエス・キリストは神様ではない。 성인과 같은 분이다. ただの人であり聖人に過ぎない。 그렇게 말하는 사람들이 있었어요. と語る者たちが出てきました。 하나님은 사랑이기 때문에 무슨 종교를 믿든지 상관이 없다. また神様は愛だからどんな宗教を信じても大丈夫。 예수만 믿어서 구원받는 것은 틀린 것이다. 別にイエス様だけを信じないと救われないわけではない。 이 성경은 하나님의 말씀이 아니라 신화와 같은 것이다. また聖書は神様の御言葉ではなく神話の一つだ。 이렇게 가르치는 이 자유주의 신학이 그런 목사들이 점점 늘어나기 시작했어요. このように教える自由主義神学が広まり、そう教える牧師も増えていきました。 그게 일본의 불행한 교회 역사입니다. これが日本の不幸な教会史の始まりです。 자, 그러면 교회가 약해지면은 このように教会が弱くなると、 그리스도를 하나님으로 믿지 않는다면 교회는 힘이 없어요. またキリストを神様として信じないと教会に力はありません。 하나님을 안 믿는데 참 하나님을 안 믿는데 무슨 힘이 있겠어요? 誠の神様を信じないのですから何の力があるでしょうか。 그러니까 그때까지만 해도 천황이 하나님이라고 일본에서 공공연하게 그런 법을 만든 적은 없었습니다. この時まではまだ天皇が自分が神であると公然と法律を作ったことはありませんでした。 에토時代에는 이 장군이 도쿠가와 이에야스 이런 장군들이 힘이 있었지 천황은 아무 힘이 없었어요. 江戸時代までは将軍たちに力があったわけで、天皇には何の力もなかったのです。 하나님이라고 믿는 사람도 없었어요. 天皇を神だと信じる人なんていませんでした。 교회가 잘못되니까 천황을 하나님이라고 신이라고 많은 그런 법을 만들었습니다. なのに教会が道を誤ったため、天皇が神であると、そういう間違った法律を作ってしまいます。 그게 대일본 제국 헌법입니다. それが大日本帝国憲法でした。 그 헌법에 의해서 이제 일본이 불행이 시작됐어요. この大日本帝国憲法から日本の不幸が始まります。 전쟁을 일으키고 戦争主義になり、 천황이 신이기 때문에 전쟁해도 안 진다. 전쟁하자. 막 이렇게 나온 거예요. 天皇が神だから自分たちは戦争しても負けない。どんどんやろうというわけです。 이 천황을 위해서 생명을 걸자. そして天皇のために命をかけて戦おう。 원래 일본 사람들은요, 그 산에 있는 이 사슴도 안 잡아먹고 곰도 안 잡아먹는 사람들이에요. もともとの日本人は野生の熊や鹿もめったに取って食べなかったような人たちです。 강에 있는 이 잉어도 안 もう 잡아먹더라고요. 川にある魚も勝手に取って食べたりしません。 근데 갑자기 막 일본 백성들이 국민들이 악해져가지고 이상해져가지고 침략을 하고 천황을 위해서 생명을 건 거예요. こういう日本国民がもう突然極端になって他の国を侵略したり、また天皇のためにと言って戦争に走ったわけです。 자기 생명도
버리고 나무 생명도 뺏고 自分の命を捨てるだけではなく、人の命まで奪いました。 불행한 역사를 만들었습니다. 不幸な歴史が始まります。 누구의 책임입니까? 誰の責任でしょうか。 교회의 책임이에요. 教会の責任です。 교회가 예수를 그리스도라고 믿지 않으니까 教会がイエス様をキリストだと信じないので、 힘이 없으니까 力がないので、 악한 영이 그런 일을 벌이는 것입니다. 悪霊たちがこういう働きを起こすわけです。 그리스도를 안 믿는 사람들 속에 들어가 가지고 그런 법을 만든 거예요. 悪霊たちが未信者たちの中に入ってこういう法律を作るわけです。 특별히 1901년에는 무교주의가 시작됐어요. 特に1901年には無教会主義まで始まりました。 교회에 모일 필요가 없다. 生徒は教会に集まる必要がない。 각자 집에서 성경 읽으면 된다. それぞれ各自家で聖書を学んでいればいい。 뭘로 교회 모이느냐? 何のために教会に集まるんだ。 그런 운동도 일어났어요. こういう運動まで起こりました。 정말 불행한 일이죠. 本当に不幸なことです。 성도들은 뭘 잘하는 것이 아니에요. 모여서 모이기만 하면 하나님이 하세요. 生徒は何かすることが大事なのではありません。集まって礼拝し祈るだけで神様は働いてくださいます。 성도는 혼자 있으면 힘이 없습니다. 生徒は一人でいると力がありません。 함께 모이면은 엄청난 힘이 나와요. 共に集まるときにものすごい力が生まれます。 마귀는요 혼자 있는 성도를 공격해 옵니다. 悪魔は一人でいる生徒を攻撃します。 함께 있으면 공격할 수가 없어요. 共にいると攻撃できませんから。 성도가 왜 낙오됩니까? どうして生徒が落語してしまうんでしょうか。 교회 안 모이니까 그런 教 거예요. 会に集まらないからやめてしまいます。 교회 안 오고 신앙생활 해보세요. 다 넘어집니다. 皆さん教会に来ないで自分で信仰生活しようとしてみてください。みんな崩れてしまいます。 자기 자녀들도 예수 안 믿어요. 自分の子供たちがイエス様を信じることもないでしょう。 가족 중 누구도 구원시킬 수 家 없어요. 族福音化なんて全くできません。 그렇게 잘못된 가르침을 했단 말이죠. けれどもこういう間違った教えが広まりました。 무교주의가 얼마나 잘못된 この 것인지. 無教会主義がどんなに間違ったものか。 그 대신에 사단은 더 강해졌어요. 一方サタンはますます強くなりまし 그리고 た。 재앙이 올 수밖에 없죠. ですから災害が来るしかありません。 예수를 믿지 않은 사람들이 イエス様を人々が信じませんから 1%도 안 믿어요. 1%も信じません。 모든 사람들이 교회를 갈 수 있도록 예수를 믿도록 자유를 주었는데도 もうすべての人に教会に行けるイエス様を信じる自由が与えられているのに、 그게 1923년에 そして1923年 9월 1일 날 9月1日です。 일본 수도에 엄청난 큰 지진이 日 일어났습니다. 本の首都圏で大地震が起こりました。 10만 5천 명이라는 엄청난 많은 사람이 희생을 당했어요. 関東大震災で10万5千人という大勢の人が犠牲になります。 그 도시가 그 해가 바로 교회가 밤끝 전도할 수 있는 자유를 받은 때부터 딱 50년 되는 해였어요. この1923年は教会が自由に福音を伝えるようになってから50年が経つ年でした。 그러면서 교회가 얼마든지 복음을 전할 수 있는데도 그리스도를 전하지 않으니까 日本の教会にはもう50年間いくらでも福音を伝えられるチャンスがあったのに伝えなかったので、 하나님께서 심판을 하신 거예요. 神様が裁きを下されたわけです。悟るように。 그런데 교회가 깨닫지를 못해요. けれども教会は悟りませんでした。 왜 이런 불행한 일이 벌어졌는지. どうしてこういう不幸があるのか。 교회 때문에 教会のせいだと、 이렇게 왔다는 걸 몰라요. 教会の責任だと分かりませんでし 그리고 た 더 。 문제가 계속 뜨는 거예요. ですからもっと大きな問題が来ます。 신사참배도 하고 神社参拝をし、 이 일본 대표 목사 도미다라는 목사가 이세진군 가서 신사참배를 했어요. 日本の、教団たち、キリスト教教団は、ある富田という牧師は、自分が神社に行って公式に崇拝もしました。 천황이 하나님이다. 天皇が神様ですと。 그런 어리석은 일도 했습니다. そういう愚かなことをやりました。 1945년에 일본이 패망했습니다. 結果、1945年、日本は敗戦します。 230만 명이라는 엄청난 희생자가 일본에 나왔습니다. 230万人というものすごい戦争の犠牲者が出ました。 왜 그랬을까요? どうしてでしょうか。 교회 책임이에요. 教会の責任です。 교회에서 복음을 전하지 않으니까 불행한 일이 계속 벌어지는 教 거예요. 会が福音を伝えないので、不幸が続きました。 교회 중심으로 하나님 움직이는데요. 神様は教会を中心に動かすのですが、 하나님께서 새롭게 시작합니다. 神様はそこで新しく始めようとされます。 천황이 나는 인간이다. 소아 천황이 인간 선언을 했습니다. 敗戦になり、昭和天皇が自分は人間であると人間宣言をしまし 또 た。 하나님은 누굽니까? 本当の神様は誰ですか。 창조주 하나님 예수 그리스도뿐이에요. 創造主の神様、イエス・キリストだけです。 그분만 믿어야 구원받아요. この方だけを信じてこそ救われます。 그걸 알려주는 것이 교회의 それを 사명입니다. 教えることが教会の使命です。 교회가 그걸 알려주지 않는 な 거예요. のに教会がそれを教えませんでした。 하나님께서는 일본이 사랑해서 모든 시스템을 통해서
마음껏 전도하고 교회를 성장하도록 해주셨습니다. 神様は日本を愛しておられるので、あらゆる制度やシステムを整えて、存分に教会が福音を伝えられるようにしてくださいました。 연합군 사령부였던 GHQ의 사령관이 바로 메가덤이었습니다. 連合司令部 GHQ のトップがマッカーサーでした。 미국 장로교회의 아주 피랑 깊은 성도였어요. 彼はアメリカの長老派教会のとても熱心な敬虔な人です。 그는 어떻게 하면 일본을 기독교 국가로 만들까 하고 차근차근 방법을 만들어냈어요. マッカーサーは日本にキリスト教の下地を作るためにいろんなものを整えていきまし 그래서 た。 첫 1대에 일본 중의원 의장을 일본 장로를 세웠습니다. それで第1回衆議院議員の議長を日本の長老として立てました。 동경 후지미 교회의 장로였던 마츠오카 고마자키라는 사람을 장로로 그 국회의장으로 세웠어요. 東京にある富士見教会の松岡駒吉という長老を第1回の議長にしたわけです。 그 당시에는 기독교인들이 정치를 많이 했습니다. その当時は多くの政治家がクリスチャンでした。 동경대학교 총장, 일대 총장이 누군지 아세요? また東京大学の第1代目の総長はご存知ですか？ 야나기바라라고 하는 아주 믿음 좋은 사람이었어요. 柳原さんというとても信仰の熱心な人でした。 또 이 동경에다가 국제 기독교 대학도 세웠어요. また東京に国際キリスト教大学も建てました。 어떻게든 일본이 이제 천황 중심이 아니라 예수 그리스도를 잘 믿어서 정말 이제 사실은 전쟁하지 않고 정말 기독국가를 만들기 위해서 그 사람은 7년 동안 여러 가지 일을 했습니다. つまり戦後の日本がキリスト教国家になってもう戦争をするような災いの国にならないようにマッカーサーは7年間いろんな取り組みをしたわけです。 그런데 교회는 전도를 안 해요. なのに教会は伝道をしません。 이 어마어마한 이 사실 사명을 몰라요. このものすごい使命が分かっていませんでし 교회 た。 때문에 축복도 일어나고 교회 때문에 저주도 온다는 걸 모른단 말이에요. 教会のせいで呪いも来れば教会のために祝福も来るということが分かりませんでした。 그러니까 전도를 않는 것이죠. ですから伝道をしません。 교회에 모이질 않는 거예요. 教会に集まりません。 그러니까 이상한 종교들이 일본에서 막 일어났습니다. なのでその時から日本に変な信仰宗教がたくさん起こりました。 인간은 영적인 존재예요. 人間は霊的な存在です。 하나님을 안 믿으면 뭔가를 다른 걸 믿어야 합니다. 神様を信じていないのなら何か他のものを信じないといけないようになっています。 천리교 가서 믿고 それで天理教に行ったり、 창가교회 가서 믿고 創価学会に行ったり、 오음신리교도 믿고 オウム真理教に行ったり、 그런 것을 믿는단 말이죠. そういったものを信じ始めたわけです。 구원받을 수가 없죠. 救われません。 그러니까 하나님께서 또 50년을 기다려줬어요. 神様は50年間チャンスを与えました。 근데 1945년에서 50년이 있던 1995년에 또 지진이 일어났습니다. けれどもその敗戦の1945年から50年経っても伝道がなかったので1995年にまた災いが起きます。 1월 17일 날 이 고베 지진이 났어요. 1月17日阪神淡路大震災がありました。 저는 그때 한국에 있었어요. 私はその時韓国にいました 그걸 が 보면 저는 이건 교회 책임이다 저는 その 믿어졌어요. 報道を見ながらこれは教会の責任だと分かりました。 저는 그게 깨달아졌어요. それが悟れました。 그해 또 옴진류 사건이 일어났어요. またこの時にオウム真理教のサリン事件が起こります。 그리스도를 말하지 않으니까 그런 악한 종교들이 일어나는 거예요. キリスト教を信じないのでこういう悪の宗教が起こるわけで 그 す。 교회 책임이에요. 教会の責任です。 2년 후에 하나님께서 우리 교회를 세워주셨습니다. その2年後の1997年に神様は福音宣教協会をお立てくださいまし 18년째 た。 됐습니다. そして今18年目になっていま 저는 す。 조그마한 교회 때부터 이렇게 말했습니다. 私は福音宣教協会が小さかった頃からこう言っていました。 교회는 성도들은 국회의사당보다 중요하고 국회의원보다 더 중요한 분입니다. 教会は国会議事堂より大事であり、また生徒の皆さんは国会議員より大事な人ですと。 정말입니다. 本当にそうです。 그것을 알기를 하나님이 원하십니다. 神様はそれが分かることを願っています。 우리가 여러분 사랑하는 성도님들이 주인공입니다. 愛する生徒の皆さんが主人公です。 여러분들이 정말 믿음이 있으면 이 세상은 다 바뀌어지게 되세요. 皆さんにこの信仰さえあれば全ての祝福を受けることができます。 나고야는 지진이 없을 것이다. 名古屋には地震もありません。 교회가 있기 때문에. なぜなら教会があるか 이걸 ら。 알고 전도하는 교회가 있기 때문에. この福音を知って伝道する教会があるから。 18년 동안 지진은 없었습니다. そう言ってから18年間名古屋で地震はありませんでした。 그러나 1% 아직도 안 됐어요. しかしまだ日本は 1% 福音化ができていません。 또 22년이 되면은 또 무슨 일이 날지도 모른다 이거죠. このように戦後から22年後になってまた大きな災いから22年後になって2017年にまで 1% になっていなかったら何が起こるか分かりませ 저는 ん。 뭐 예언자가 아니기 때문에 무슨 숫자를 뭐 따지고 그런 건 아닌데요. 우연이 아니라고 봐요. 이 한동 지진 나서 22년 만에 일본이
큰 재앙을 맞았죠. 패전을 했죠. 私は預言者ではないので、こういった数字云々とは言わないのですが、けれどもこのサイクルには意味があると思います。関東大震災の22年後に敗戦という大きな災いがありました。 이 고베 지진 나고 22년이 바로 2017년입니다. 阪神・淡路大震災があってから22年経つと2017年になります。 그때까지도 또 복음화가 안 되면은 この22年間また福音化がなされていなかったら、 성도들이 교회가 그 사명을 모르면은 また教会や生徒の皆さんが使命を分かっていなかっ 또 たら、 일본에 또 무슨 일이 벌어날지 모른다고. 日本にどういう大きな災いがあるか分かりません。 제가 몇 년 전부터 계속 그런 얘기했어요. 私は何年も前からずっとこの話をしました。 일본의 교회가 사명을 모르면 큰 재앙이 옵니다. 日本の教会が使命を悟らないと大きな災いが来ます。 처음에는 저를 무시하는 것 같았어요. でも最初は何の反応もなくて無視されているようで 근데 した。 4년 전에津波が 왔어요. でも4年前に大きな津波がありまし 큰 た。 지진이 일어났습니다. 本当に東日本大震災がありました。 그때부터 제 말을 믿는 것 같아요. その時から私の言うことを信じてくれているようになっている気がしま 교회의 す。 사명을 모르면은 계속 일본에 재앙이 일어날 겁니다. 教会の使命が分かっていないとずっと日本には災いが起こ 그러나 る。 교회 사명만 알면은 일본은 축복의 나라가 でも 됩니다. 教会が使命さえ悟れば日本は祝福の国に変わります。 지금까지 역사가 그렇게 흘러왔어요. 今までの歴史がそう流れてきましたから、 성도가 누군지 교회가 얼마나 중요한 걸 아는 나라는 복을 받았습니다. 生徒が自分は誰なのか、教会はどんなに大事なのか、これを知っている国は祝福されました。 그게 유럽이었고 それ 미국이었어요. がヨーロッパでありアメリカでした。 그걸 알아야 하는 것입니다. これが分からないといけません。 그러니까 우리는 두 번째 대지입니다. 우리는 교회 성도로서 사명이 있습니다. ですから大きな2番です。私たちは生徒として使命があります。 사명이란 말은 임무가 있단 말이에요. 임무. 使命というのは分かりやすく言えば任務があるということです。 우리의 임무가 뭐예요? 私たちの任務は何でしょうか。 의무가 뭡니까? 私たちの義務は何でしょうか。 여러분 성도의 의무가 뭐예요? 皆さん生徒の義務は何ですか。 역사를 통해서 배웠어요. 歴史を通して学びました。 복음을 놓치면 안 된단 말이죠. 福音を逃してはいけないということです。 마귀는요 복음을 자꾸 잃어버리게 해요. 悪魔は私たちが福音を逃すように何度も働きます。 그리스도 외에는 구원자가 없다. キリスト以外に救いはない。 하나님께서 오직 그리스도만 통해서 구원받도록 하셨다. 唯一の救いの道はキリストだけである。 그게 성도가 그걸 알면 복을 받습니다. 生徒がこれをつかみ続けていれば祝福されます。 아주 쉽죠. 本当に簡単なことでしょう。 뭘 하라는 게 아니에요. 그걸 믿으라는 何か 거죠. しなさいなんて言っていません。ただこのことを信じなさい。 마귀는 그걸 가장 싫어합니다. でも悪魔はこれが一番嫌いです。 다른 말 잘하라. 他のことは一生懸命やりなさい。 뭐 청소하고 뭐 이런 거 좋은 거 하나면 아무 말 안 해요. いくらでも美化活動してボランティアしてサタンは何の邪魔もしません。 근데 예수만 구세주다. でもイエスだけが救い主だ 그러면 막 싫어합니다. というと大騒ぎします。 여러분 귀신 들린 사람한테 한번 그 얘기해 보세요. 皆さん本当に悪霊に疲れている人にこれを言ってみてください。 착한 일 하자. 절대 성질 안 냅니다. いいことをやりましょうと言ったら絶対に怒れません。 근데요 예수 그리스도 얘기 때문에 막 얼굴 달라져요. でもイエス・キリストを言うと顔色が変わります。 귀신 들린 사람한테 가서 뭐라고요? 悪霊に疲れた人に言ってみると分かります。 한국 사람들은 간단해요. 점쟁이한테 가서 무당한테 가서 그 얘기 한번 해보세요. 霊媒師のところに行ってこの話をしても分かります。 청소합시다 하면 성질 안 내요. 一緒にボランティアしましょうと言っても何も起こりません。 예수 그리스도 얘기 때문에 막 난리 で 납니다. もイエス・キリストの話をすると顔つきが変わって怒り出します。 마귀는 알아요. 悪魔は分かっていま 그리스도가 す。 누구인가를. キリストが誰なのかを。 여러분 인간만 영적인 존재예요. 皆さん人間だけが霊的な存在です。 짐승하고 다른 점이 거기에요. 他の動物との違いがここにあります。 하나님은 아닌데 하나님과 같은 영이 있다 이 말이죠. 人間はもちろん神様ではないのですが、神様と同じように霊があるということです。 하나님은 영이시니 神は霊であるから、 예배하는 자가 신령과 진정으로 예배할지니 神を礼拝する者は霊と誠によって礼拝しなければなりません。 그 예배할 수 있도록 인간만 영을 주셨어요. つまり人間だけが礼拝できるように霊が与えられました。 짐승은 영이 없습니다. 動物には霊がありません。 아무리 머리 좋은 짐승도 절대 예배라는 걸 몰라요. いくら賢い動物でも礼拝はできません。 인간만 영이 있어요. 人間だけには霊があります。 하나님께 예배할 수 있도록 神様に礼拝できるよう 하나님께 に、 교제할 수 있도록 神様と交わることができるよう 그런 に、 특권을 주셨습니다. そういう特権が与えられました。 그걸 통해서 복을 받고 축복을 받고 행복해져요. これを通して人間は答えられ、祝福され、幸せになることができます。 그걸 마귀도 압니다. 悪魔はこれを分かっています。 원래 천사였기 때문에 もともと天使でしたから。 아담에게 와가지고 ですから悪 하와에게 魔のところに来て、エヴァのところに来て、 하나님 믿지 마라. 神様なんて信じるな。 하나님 말씀 믿지 마라. 神様の言うことなんか信じるな。 하나님 말씀을 어겨라. 神の御言葉なんて破ればいい。 네가 하나님처럼 될 自 것이다. 分が神のようになれるから、 죽지 않을 것이다. 死なないそんなことをしても大丈夫。 이 말에 속한 거예요. という言葉に騙されました。 그래서 하나님을 떠났습니다. そうやって神様から離れました。 그게 죄예요. これが罪です。 그래서
마귀 종이 되고 말았어요. よって人間は悪魔の奴隷になってしまいました。 그래서 불행이 시작됐어요. ここから不幸が始まります。 저주가 시작됐어요. 呪いが始まりました。 왜 잘 사는데도 우울증이 많고 중식병이 많습니까? どうして日本は豊かなのに、うつになったり、精神疾患が多いんでしょうか。 인간은 짐승이 아닙니다. 人間は動物ではないからです。 동물은 좋은 먹이 주고 좋은 집 주면 행복할 수 있지만 인간은 그렇다고 행복해 줄 수가 없어요. 動物はいい住まい、いい餌があれば満足でしょうが、人間はそれでは満足できません。 하나님 만나야 하고 하나님께 예배해야 합니다. 神様に出会わなければならず、神様に礼拝しなければなりませ 예배할 ん。 수가 없어요. でも、礼拝ができなくなりました。 하나님을 떠나 있기 때문에. 神様から離れているの 그럼 で、 우상을 자꾸 만드는 거예요. すると他の偶像を作るしかありませ 하나님 ん。 대신에 우상을 자꾸 만들어요. 本当の神様の代わりに何か他の代替物を偶像を作るわけです。 그걸 할수록 더 문제가 와요. でもそれを拝むほどもっと問題は来ます。 하나님이 아닌데 하나님처럼 믿는 神様ではないものを神様のように信じているわけですから 그 、 마귀가 들어옵니다. そこに悪魔が入ります。 그래서 일본 사람들이 시달리는 거예요. だから日本人は患って苛まれています。 성공할 수도 있어요. 成功しているかもしれません。 성공할 수도 있다니까. 成功するかもしれません。 근데 죽으면 어떻게 됩니까? でも死ぬとどうなるでしょうか。 부자가 어디 갔죠? お金持ちはどこに行きました 지옥 か 갑니다. 地獄に行きました。 그게 성공이 아닙니다. それは本当の成功じゃないということです。 후손은 어떻게 됩니까? その子孫たちは 3대 4대까지 망합니다. 3代4代まで滅びます。 그래서 하나님께 그리스도를 보내주신 거예요. ですから神様はキリストを使わせてくださいまし 종교로는 た。 안 되기 때문에. 宗教ではダメなので。 그래서 상세 3장 15절에 ですから創世記3章15節 이 마귀에서 건지기 위해서 この悪魔の仕業から私たちを救い出すために 마귀를 이길 수 있는 분, 悪魔に打ち勝つことができる方、 죄를 용서해 주실 분, 罪を許すことができる 하나님을 方 만날 수 있는 분, 神様に出会わせることができる方、 메시아를 보내주겠다. メシアを使わす。 그게 약속입니다. これが約束でした。 상세 3장 15절 創世記3章15節 내가 너로 여자 원수가 되게 하고 내 후손도 여자의 후손과 원수가 되게 하리니 여자의 후손은 내 머리를 상하게 할 것이요 너는 그의 발꿈치를 상하게 할 것이라 하시고 私はお前と女との間に、またお前の子孫と女の子孫との間に敵意を置く。彼はお前の頭を踏み砕き、お前は彼のかかとに噛みつく。 하나님께서 여자의 후손을 약속했어요. 神様は女の子孫を約束しました。 다시 말해서 아담의 후손이 아닌 성령으로 잉태하실 분을 약속했어요. つまりアダムの子孫である人間ではない聖霊によって身ごもる方を言われたわけです。 하나님 육신을 입고 오실 것을 약속했어요. 神様が肉を着てこの世に来られることを約束されました。 약속하신 대로 오셨어요. 約束通りに来られました。 2000년 전이었어요. 2000年前です。 이 크리스마스 때. クリスマスの時です。 전 세계가 지금 크리스마스 2개월 동안 막 난리를 나면서 그 축제를 하죠. もう全世界が1ヶ月前から準備をしながらクリスマスでもう大きなイベントで騒ぎますね。 누구의 생일이기 때문에 매년 2개월씩 그렇게 생일 잔치를 합니까? 一体これは何の日で誰の誕生日で2ヶ月間も準備をしながら誕生日パーティーをするでしょうか。 무엇을 믿든 간에 다 크리스마스 때는 트리를 만듭니다. どの人でも何を信じていようがみんなクリスマスシーズンになるとツリーを飾ります。 우리를 창조하신 분이 오셨기 때문에. それは私たちを創造した方が来られたからで 이 す。 세상을 창조하신 분이 こ 오셨기 の世を 때문에. 創造した方が来られたからです。 우리를 구원해 주실 수 있는 유일한 분이 오셨기 私 때문에. たちを救える唯一の方が来られたからです。 근데 몰라요. でも分かっていない。 케이크를 먹으면서도 몰라요. クリスマスケーキを食べながらも分かっていません。 예수님 오셨는데도 몰랐어요. イエス様が来られているということを分かっていません。 근데 베드로가 이렇게 말했어요. でもペテロはこう言いました。 시몬 베드로가 대답하여 이르되 シモン・ペテロが答えていった。 주는 그리스도시요 살아계신 하나님의 あな 아들이십니다. たは生ける神の御子キリストです。 정말 이게 바로 알았어요. 本当に正しく分かっていまし 그리고 た。 구원받은 것입니다. こうやって救われました。 제일 축복받은 사람이 됐어요. 一番祝福された人になりました。 그래서 예수님께 이 교회 이 반석 위에 내가 내 교회를 세우리라. ですからイエス様はペテロにあなたの岩の上に私の教会を建てます。 그래서 교회의 사명은 그리스도를 믿는 것입니다. つまり教会の使命はキリストを信じることです。 그리스도만 믿는 것이에요. キリストを信じることです。 그게 교회의 사명이에요. これが教会の使命です。 여러분 그렇게만 믿어보세요. 응답이 계속 皆 옵니다. さんキリストを信じてみてください。答えが続きます。 축복이 옵니다. 祝福が来ます。 이게 놀라운 사실이에요. 驚くべき事実です。 예, 저는 우리 교회 앞에 아주 말할 수 없는 홈레스 늘 옷 벗고 한 번도 머리 안 깎는 홈레스를 저 사람이 너무 지저분하게 해요. 그 소변도 보고 그래서 너무 지저분해서
좀 어디를 가도록 기도했어요. こう前にこう福音宣教協会の前にあるホームレスが住み着いて、もう髪も伸びっぱなしだし服もずっとそのままで、非常に教会の前を汚すわけですから、ちょっと迷惑になってどこか行ってくれないものかと思っていまし 근데 た。 어딜 보내도요 경찰 불러가지고 보내도 도시 오고. でもちょっと他のところに行ってくださいとか警察を呼んで行ってもらったりとかしてもまた戻ってきます。 아니 성도들 다 보는 데서 그냥 소변을 본다니까. もう生徒さんたちがすごい行き来しているのに、もうそこで小便をしたりしているわけです。 완전히 그 뭐 오물통을 만들어. もう本当に教会の前がこう汚物だらけになっていまし 경찰 た。 불러가지고 어디를 보내나. だから警察を呼んでこう他に行ってもらったりとかしていたんですでも다시 が、でもまた戻ってきます。 참 기억력도 좋아요. 다시 와요. もうなんでこの場所を覚えているのか、また戻ってきます。 여기가 좋은가 봐요. そこが好きらしいです。 아 하나님이 저 사람한테도 복음 필요하다. それで思いました。この人が福音が必要だからこうしているんだ 예수 と。 그리스도를 설명했어요. だからイエス・キリストを説明しま 아니, した。 뭐 알아듣지도 못하니까 내가 복잡하게 말할 수도 없고 그냥 예수 그리스도 もう 불러라. 本当におかしくなっていて、そういう話を聞けるような状態じゃなかったので、もう長く言わずにただイエス・キリストだけを言いました。 몇 번 말했어요. それを何回か言いました。 다른 신학생들한테도 성도들한테 그렇게 말하라고. 新学生や生徒たちにもそうしなさいと言いました。 근데 이 사람이 보니까 지금은 완전히 다른 사람이 됐어요. そしたらその人がもう今は別人になっています。 이발도 멋있게 하고 も 있고 うちゃんと髪を切って、 옷도 멋있는 옷 입고 もう服もきちんと着 어제 て、 보니까 자전거 타고 昨 지나가더라고요. 日は自転車に乗って通り過ぎていました。 어떤 사람도 그리스도 들어가면 역사가 발라. どういう人で 운명이 も 발전. キリストが入ったら運命が変わります。 우리 교회에서 귀신 떠난 사람, 뭐 귀신 들렸다, 귀신 떠난 사람, 뭐 병 나는 사람 한두 명이 아니에요. 本当に私たちの教会でこう悪霊に疲れていたがそれが去った人、あるいは自分の病気が治った人、本当に数えきれないほどいます。 정말 놀라운 유일한 해결자예요. 本当に唯一な驚くべき解決者です。 그리스도 외에는 답이 없어요. キリスト以外に答えはありません。 그리스도만 믿으면 되는 キリ 거예요. ストだけを信じれば答えられま 그걸 す。 아는 것이 교회예요. それを知っているのは教会です。 너무너무 완벽한 것이에요. 本当に完璧な福音です。 또 그렇다면 두 번째 사명이 있습니다. では教会の2つ目の使命は何でしょう 그걸 か。 아는 사람은 모여서 주일날 예배만 드리면 되는 この 것입니다. キリストが解決者だと分かっている生徒は主日教会に集まって礼拝することです。 구약 성경에는 성막을 지어서 성전을 지어서 거기서 모여서 예배드리라. 그게 중요한 사명입니다. 旧約聖書では幕屋を作り、あるいは神殿を作り、そこで礼拝しなさいというのがとても重要な使命でした。 그러면 너희들이 파지하는 우물을 얻을 것이고 そうすればあなたが掘っていない井戸へ、 너희들이 세우지 않는 성을 얻을 것이고 あなたが建てていない町並みをへ、 너희들이 심지 않는 포도원을 얻을 것이다. あなた方が植えていないブドウ畑、オリーブ畑を手に入れるだろう。 너희들 싸울 것도 없다. あなた方は戦う必要もない。 내가 다 한다. 主が戦われる。 이렇게 쉬운 것을 알려줬어요. こんなに簡単な方法を教えてくださいまし 그런데 た。 하나님께서 한 번도 전쟁하는 연습을 하지 です 않았습니다. から神様はイスラエルのために一度も戦争の訓練をさせたことがありま 근데 せん。 항상 이게요. なのにいつもイスラエルは勝利しました。 그게 이유가 어디 있습니까? 理由は何でしょ 모여서 예배 드리면 하나님은 다 하시는 거예요. う。集まって祈り礼拝すれば、あとは神様が全部なさるということです。 여러분 유명한 미스바 전쟁 알잖아요. 皆さん有名なミツバ戦争をご存知でしょう。 미스바에 다 모이니까 イスラエルの民たちがミツバに集まって礼拝し 하나님이 ました。 블레셋 사람들 다 そ 쳐부셨어요. うしたら神様が働いてペリシテ人を退けました。 그게 구약 성경의 중요한 これ 포인트입니다. が旧約聖書の重要なポイントで 자 す。 신약 시대는 어떻게 新 하면 約 됩니까? 時代ではどうすればいいでしょう 우리가 か。 교회 모여서 私たちが教会に集まって 예수님을 주인으로 모시고 イエス様を主人として迎え入れ、 예수님께 예배드리면 イエス様に礼拝すれば、 나머지 월요일부터 토요일까지 다 주님이 하세요. あとの月曜日から土曜日までのことは全部イエス様がなさいま 내 す。 인생 다 주님만 다 만들어가요. 自分の人生をイエス様が進めていか 내 れます。 자녀들 주님들이 다 키워가요. 自分の子供たちもイエス様が育てられます。 그게 우리가 사는 증인인 겁니다. これが私たちの生き方です。 아멘. 우리 오은하도에서 우리 장로님 대표기도 했잖아요. 大船渡から見えた及川長老が代表祈りをされました。 오은하도는 적은 도시에 4만밖에 안 사는. 大船渡は小さな町で人口が4万人しかいません。 근데 병원에 장로님 병원에 뭐 사람들이 하루에 400명씩 진찰을 け 옵니다. れども、もう長老の病院にもう1日に400人の患者が来ます。 하루 진찰을 하면 새벽부터 와서 기다려요. 1日診察をするためにはもう早朝から待っていないとできません。 9시부터 진찰이 시작되는데요. 7시부터 사람들이 와서 기다립니다. 朝9時から病院をオープンするんですが、7時から患者が待っています。 저 병원 가려면 하루 종일 걸린다 그렇게 소문이 났어요. だから病院で見てもらうためには1日中待ってないといけないと噂になるくらいで 그래도 와요. す。それでも人々が来ます。 하나님 보내주시니까 오는 거예요. 神様が使わしています。 비밀은 뭐예요? 奥義は秘密は何でしょう 예배예요 か。 주일 예배. まずは主日礼拝です。 새벽기도, 蒼天祈り、 수요 예배, 水曜礼 金曜拝예배 、金曜徹夜。 또 금요일 날은 그 많은 사람들이 있는데도 또 병원에서 예배드립니다. で、金曜徹夜はまたたくさんの金曜日にはあんなに病院で人たちが待っていてもまた病院で礼拝をします。 사람들이 오래 기다리는 게 막 신경질 날 거지만 그래도 상관없이
예배 드리는 거예요. もう患者さんたちがこう待っていて、イライラしてるかもしれませんが、気にしないで礼拝の時間を持ちます。 한 번도 예배 드리지 말고 빨리 진찰해 주세요 하는 사람 한 명도 없어요. でも一度も患者さんが、そんなことやってないで早く見てくださいという人はいませんでした。 고마츠 목사가 얼마나 목소리가 큽니까? もう小松牧師が行って礼拝をするんですけれども、もう待合室まで小松牧師のメッセージが聞こえてくるわけです。 올 수도하고 예배 드리고 있어요. で、もうみんなスタッフがオールストップして礼拝しているっていうことが患者さんにも分かっています。 누구 한 사람 싫다는 사람은 없어요. でも誰も文句を言ったり嫌がる人はいません。 하나님이 다 하시는 거예요. 神様がなさっています。 우리가 걱정할 것이 없습니다. 私たちが心配することはありま 내 せん。 자녀를 어떻게 하면 훌륭하게 키울까요? 自分の子供をどうやって育てれば立派に育つことができるんでしょうか。教会で礼拝に成功する 우리 ことで 하나님의 す。 집사가 이 하나밖에 없는 아들을 잘 키우려고 했지만 안 되지 않아. 그런데 마츠가 교회부 도움으로 달라졌어요. 本当に自分の一人しかいない息子をこう大事に育てようと思ってもうまくいきませんが、教会に来ると変わります。 예배 드리니까 마츠가 공부도 잘해지고 礼拝をすると勉強もできるようになります。 달라지게 돼 있어요. 変わるようになっています。 미끼가 말이죠. 今ミキ・レムナントがそうです。 네. 하나님은 다 그래요. 神様はそうなさいます。 그래서 월요일부터 주일까지 토요일까지 주님이 하시는 것을 봅시다. ですから主日礼拝し、月曜日から土曜日まで神様がどう働かれるかを見ましょう。 신앙생활이라는 것은 어려운 것이 아니라 교회 예배 성공하는 것입니다. 信仰生活は何か難しいものではなく、教会の礼拝に成功することです。 히브리서 10장 25절에 ヘブル10章25節を見ると、 모이기를 피하는 어떤 사람들의 습관과 같이 하지 말고 오직 권하여 그날의 가까움을 볼수록 더욱 그리하자. ある人々のように一緒に集まることをやめたりしないで、かえって励まし合い、かの日が近づいているのを見て、ますますそうしようではありませんか。 그러면요 힘을 주십니다. すると神様が力をくださ 예배 います。 드리면서 지혜가 떠올라요. 礼拝するとき知恵が思い浮かびま 예배 す。 드리면서 문이 열립니다. 礼拝するとき門が開かれます。 그래서 어떤 생각이 드냐? で、どう思うのか。 나 먹고 사는 정도가 아니라 일본의 교회가 중요하다. 일본의 8,000교를 돕자 살려내자. 自 이런 分一 생각이 人 들어요. 生きていくので自分は精一杯なのではない。他に日本の教会とまたレムナントたちを生かそう。 저는요 선교사로 와가지고 아무도 없을 때요. 私は日本の宣教師として来たばかりで何もなかった時、 하나님 가장 기뻐하는 것이 교회 하나 세우는 것이라고 저는 믿었어요. 神様が一番喜ばれるのは教会を建てることだと信じま 일본에 し 교회가 た。 너무 없으니까. 日本にあまりに教会がないから。 근데 일본은 교회를 봤어요. でも実際日本に来て教会を見てみたら、 교회가 있는데 너무 복음이 없고 日本に教会はあるんですけれども、あまりに福音がない。 교회에 사람이 안 모이고 で、教会に人が集まっていない。 목사님이 너무 힘들어요. 牧師方があまりにも疲れている。 아, 내가 교회를 세울 것이 아니라 それで自分が他に一つ教会を建てるのが大事なのでは 일본에 なくて、 있는 8,000교회를 내가 섬기하겠다. 日本に今ある8000教会に使えることが大事だ。 그게 처음 와서 제가 기도했던 내용입니다. それが初めて日本に来て祈ったことです。 근데 하나님께서 우리 교회를 자꾸 사람 보내주는 거예요. そしたら神様は私の教会に祝福してくださいまし 전국에 た。 10개 교회를 세워줬어요. 全国に10の地教会を建てるようにしてくださいました。 하나님 교회를 돕겠다는데 하나님은 우리 교회를 축복했어. 우리 교회처럼요 10교회 있는 교회가 일본에는 없습니다. 教会を助けようと思ったら、神様が私たちの教会を祝福してくださって、今日本に10も地教会があるような教会はありません。 우리 교회처럼 이렇게 힘 있고 이 신학생들도 많고 전도사들도 많은 교회가 없어요. 私たちの教会のように力があって、教職者も進学生も多い教会はありません。 이렇게 믿음 좋은 장로님들 있는 권사님 있는 교회 こんな 많지 に信 않습니다. 仰のある長老や監視や住職者のいる教会もありません。 이 힘을 우리가 하나님께서 어떻게 주셨어요? この力はどうやって与えられたんでしょうか。 8,000교회를 살려내라. 他の8000教会を生かすために、 그럼 어떻게 하면 살려냅니까? じゃあどうすれば生かせますか。 모여서 우리가 예배 성공하면 살릴 수 私たち 있습니다. が集まって礼拝すれば力が与えられて生かすことができます。 아멘. 일본 교회가 살아나면 일본 역사가 바뀌어지는 거예요. そして日本の教会が生かされれば日本の歴史も変わります。 또 우리 렘넌트 후대들을 살려내라. そしてレムナント、次の世代を生かしなさい。 교회 안에는 아이들 얼마나 믿음이 들어가면 역사가 일어납니다. レムナントたちが教会で信仰が育てば大きな宮座が起こります。 어떤 인물이 될지 몰라요. どういう人になるか計り知れません。 하나님은 하나님 자녀를 통해서 하나님의 이 세상을 만들어 가려고 神 해요. 様はご自分のレムナントを通して世界を作っていかれます。 이 세계 역사를 보면 다 그래요. 世界の歴史がそうでした。 일본도 마찬가지입니다. 日本もそうです。 그리고 또 국가가 이 아이들 키우는 일에 돈을 들여가면서 국가 돈으로 도와주려고 합니다. また今日本という国がこう子供たちを育てることに国費を使って援助までしながら支援しています。 이
보육원이라든가 뭐 소규모 유아원이라든가 얼마든지 교회에서 할 수 있어요. 保育園とか幼稚園とか小規模幼稚園とかいくらでも教会でできるようにシステムができています。 이렇게만 하면 되는데요. 전도가 어렵다고 그래요. こんなに門が開かれているのに伝道は難しいと思っています。 국가에서 돈을 주어서 もう国がお金を出して 사람을 보내주겠다는데도 人まで送ると言っているのに 교회에서 그런 생각을 안 해요. 教会で全くそういうことを考えていません。 일본은 전도하기 어렵다. 日本は伝道が難しい。 전혀 일본을 잘 몰라요. それは全く分かっていない話です。 일본 교회가 일본을 모르고 있어요. 日本教会が日本のことを分かっていません。 또 사회복지시설 얼마든지 우리 준비할 수 있어요. また社会福祉施設でいくらでも準備することができます。 아니 누구도 상관없이 그 사회복지에서 하면은 거기서 예수 믿도록 할 수 있는 거예요. 教会で福祉施設をやっているわけですから、誰が来てもイエス様を伝えることができます。 우리 세례 그 복지 있잖아요. 베델이라고 하는 우리 히라이 권사 장로님이 하는 데는 보면 매일 예배 드리는 거예요. もう浜松にある聖霊事業団のベテルホームなどでも福祉施設ですけれども毎日礼拝をします。 얼마나 거기에 있는 사람들이 얼굴이 하나인지 몰라요. そこにいる人たちは本当に顔が明るいです。表情が明るいです。 누가 한 사람 방해하는 사람 없어요. 誰も妨げる人はいません。 어린아이들 데려서 예배 드리는데 누가 방해하겠어요? また小さい子供たちと礼拝をするのに誰が邪魔をするでしょうか。 얼마든지 전도할 수 있는 길이 일본이 있습니다. いくらでも伝道できるシステムが日本にあります。 또 세계 선교 얼마든지 할 수 있는 나라가 일본입니다. また日本はいくらでも世界宣教ができる国です。 여러분 선진국이라면은 선교사가 많이 나가 있는 나라입니다. 皆さん先進国、今の先進国は見てみるとたくさんの宣教師を派遣している国です。 일본은 선교사 230명밖에 안 나갔어요. なのに日本からは230人しか宣教師が派遣されていません。 진짜 선진국이 아닙니다. これでは本当の先進国とは言えません。 진짜 선진국이 되려면 선교사를 많이 보내는 나라예요. 本当の先進国になるためにはたくさんの宣教師を派遣しなければなりません。 신학교를 통해서 보내겠다는 것이죠. だから今進学校を持って人を育てながら宣教師を立てようとしてい 신학교 ます。 학생들 통해서 이제 8,000교를 세우고 렘넌트 운동과 사회복지 운동을 하겠다는 것이죠. 新学生たちを通して8000教会を生かしレムナント運動をし世界宣教をするとしています。 그러니까 일본 신학교 얼마나 중요해요. だから日本進学校はどんなに大事でしょう 또 か。 동일본 일본 신학교가 ま 얼마나 た 중요해요. 東日本進学校がどんなに大事でしょうか。 왜 지진이 4년 전에 일어난 줄 아세요? どうして東北に4年前大震災があったんでしょうか。 이 동북 지역에 제일 오래된 신학교가 문을 닫은 해가 바로 2011년이에요. 東北地域で一番古い進学校があったんですが、それが2011年にクローズしてしまいました。閉鎖されました。 125년이나 되는 신학교가 학생 수가 없어서 학생이 없으니까 문을 닫은 거예요. 125年もの歴史のある進学校だったんですが、もう新入生がいないので、学生がいなかったので閉鎖することになりました。 교회 책임이요, 신학교 もう 책임이에요. 教会の責任であり、進学校の責任だったことがわかります。 일본에 재앙이 오는 것은. 日本に災いが来ている理由がそうです。 그래서 우리가 동일본 신학교를 세우는 だ 것입니다. から私たちは東日本進学校の使命を持ちました。 그래서 2017년도까지는 1% 일본 기독교인이 되도록. そして2017年までは日本が 1% 福音化されるように、 2030년도는 10% 일본이 기독교 되도록. 2030年には日本の 10% がキリスト教になるよう 전 に、 세계 500도시에 500명 이상의 선교사를 보낼 수 そ 있도록. して全世界の500都市に500人以上の宣教師を派遣することができるように、 아멘. 그것에 우리가 쓰임 받도록 하나님 부르셨어요. この使命に用いられるために私たちは召されました。 근데 불러줘도 끝까지 쓰임 받는 사람과 중간에 쓰임 못 받는 사람이 있습니다. でもせっかく召されても最後まで用いられる人と途中で用いられなくなる人がいます。 유대교를 하나님이 먼저 불렀어요. 神様はまずイスラエルの人たちを召されまし 근데 た。 이스라엘 사람들이 율법만 하고 복음을 거부했어요. でもイスラエルの人たちがずっと立法ばかり掴んで福音は拒みました。 그래서 초대교회를 そ 세웠습니다. の結果神様はイスラエルのユダヤ人を捨てて初代教会を選びます。 하나님을 믿는다면서 율법만 하는 유대교를 버렸다니까. 神様を信じるとは言いながらも立法ばかりのユダヤ教を捨てたわけです。 여러분 마음속에 나는 하나님 잘 믿는다 하지만 율법 옛날 자기 생각 자기의 그 각인 그걸 버려야 합니다. 皆 불신하고. さんも今自分が神様を信じているとは言いながらも自分の中に根深く存在している不信仰があるならばそれを捨てなければなりませ 항상 ん。 그리스도 되길 바랍니다. いつもキリストであることを願います。 끝까지 쓰임 받아요. すると最後まで用いられ 두 ます。 번째 이 초대교회도 예루살렘을 쓰다가 버리고 안디옥교를 오늘 본문에 나온 안디옥교를 사용합니다. そしてこの初代教会も最初はエルサレム教会が用いられていたんですがこれが途中で捨てられ途中からはアンテオキ教会が用いられるようになります。
ます。それが今日の本文です。 예루살렘은 자기 유대인들만 구원받아야 한다 이런 주의였습니다. このエルサレム教会は福音を伝える者の救われるのは自分たちユダヤ人だけだという先民思想がありました。 자기 뿌리가 그래요. つまり自分の根が変わってなかったわけです。 하나님은 전 세계 사람들 구원받기를 けれども 원합니다. 神様は全世界の人が用いられることを願っていました。 여기 우리 일본 사람, 한국 사람, 중국 사람, 전 세계 사람들이 다 하나님 자녀입니다. 日本人も韓国人も中国人も全世界のすべての人が神様の民です。 그게 하나님의 소원이에요. それが神様の願いです。 그래야 모두가 다 삽니다. そしてこそすべてが幸せになりますから。 이 일본, 한국, 중국, 일본, 중국, 한국은 세 나라는 한국, 일본, 중국은 세 나라는 너무 이게 하나가 돼야 다 살 수 있어요. 皆さん日本と韓国と中国のこの3国が一つになったらもうすべてが変わります。 그런데 서로 싸우면은 다 못 살게 돼요. なのにこの3つの国が互いに争うと他の世界までダメになり 그걸 ます。 자꾸 싸움 시키는 사람들이 누구예요? この戦いを煽るのは誰でしょうか。 완전히 사단 마귀 들어간 사람들이에요. サタンに疲れた人たちが不和を招きます。 국적이 없어요. 私たちには国籍がありません。 우리 국적은 하나, 천국뿐입니다. 私たちの国籍は一つだけです。 하나님의 天にあります。 자녀들입니다. 神様の民です。 그 생각을 가진 이 안디옥교를 사용했어요. この意識を持ったアンテオキ教会を神様は用いられ始めまし 나는 た。 한국 사람이다, 너는 일본 사람이다. 그거 버리면 있으면 안 돼요. 自分は日本人だから韓国人だからそういうスタイルでやるという考えを持っていてはいけません。 그래야 끝까지 쓰임 받습니다. それを捨ててこそ最後まで用いられることができます。 세 번째입니다. 3つ目です。 세 번째 여기 보면 처음에는 바나바라는 사람이 참 큰 일을 많이 했습니다. 今日の本文を見ると分かります。最初はバルナバという人物が大きく用いられていました。 바나바가 바울을 찾아가서 같이 일하자고 해서 불러왔어요. なぜならこのバルナバが最初にパウロを呼んできて一緒に伝道使役を始めたからです。 25절 보니까 바나바가 사울을 찾으러 타소에 가서 25節を見るとバルナバはサウロ、つまりパウロを探しにタルソへ行き、 그렇게까지 좋은 사람이에요. このようにバルナバはこういう用いられる人でした。 전 재산을 다 자기 재산을 다 들여서 교회를 세웠어요. 彼は自分の全財産を捧げて教会を建てていました。 그런데 이 사람이 단점이 하나 있어요. なのにこのバルナバには一つ短所がありました。 자기 조카 마가가 自分の甥マルコという人がいたんですが、 아직은 준비가 안 된 사람인데 まだ彼は準備できていない人でした。 이 사람 항상 그 사람만 데리고 가려고 그래요. なのにバルナバはどこに行ってもこのマルコを連れて行こうとしたわけです。 역시 자기 중심이 많아요. というのは自分中心、自分の利益がありました。 자기가 아직도 없어지지 않았어요. まだ完全に自己というものがなくなってなかったわけです。 그래서 중간까지 쓰임받고 말았어요. それで彼は最後まで用いられることはできなくなりま 근데 した。 바울은 어떤 사람입니까? でもパウロはどういう人でしたか。 갈라디아 2장 20절 이렇게 바울은 이렇게 パ 말합니다. ウロはガラティア2章20節でこう言っています。 내가 그리스도와 함께 십자가에 못 박혔나니 私はキリストと共に十字架につけられました。 그런즉 이제는 내가 사는 것이 아니요 もはや私が生きているのではなく、 오직 내 안에 그리스도께서 사시는 것이라. キリストが私のうちに生きておられるのです。 이제 내가 육체 가운데 사는 것은 나를 사랑하사 나를 위하여 자기 자신을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이라. 今私が肉にあって生きているのは、私を愛し、私のためにご自身をお捨てになった神の御子を信じる信仰によっているのです。 바울은요 자기가 없어요. パウロはもう自分というのがありませんで 오직 した。 예수만이에요. ただイエスだけです。 그러면 그까지 사용됩니다. このような人は最後まで用いられます。 분명히 저는 여러분 우리 사랑하는 성도들에게 말씀하면 우리 복음성교회 여러분들은 그까지 쓰임 받은 사람들이에요. はっきり言います。福音宣教協会の皆さんは最後まで用いられる人です。 일본의 역사에 이렇게 분명한 사명을 가진 교회는 없었습니다. 日本の歴史においてこんなにはっきりした使命を掴んでいる教会はありませんでした。 그러니까 하나님 쓰신다니까. ですから神様が用いられて 근데 います。 문제는 아직도 내가 율법 의식에 있고 でも問題はまだ自分に立法意識があるとか、 율법 의식에서 내 생각, 내가 알고 있는 지식이 전부 다 생각하는 立法 사람이에요. というのは福音よりも自分の知識、自分の経験、自分の考えの方を優先する人のことです。 그건 진리는 아닙니다. こういったものは真理ではありません。 하나님께서 한국 사람들은 김치 있어야 밥을 먹습니다. 例えば韓国人はキムチがあってこそご飯が進みます。 또는 일본 사람들은 우메보시가 있어야 밥을 日 먹어요. 本人は梅干しがないとご飯が進まない。 근데 그 두 개 다 진리는 아니에요. 二つとも正しいんですが真理ではありません。 그게 전부다고 말하면 틀렸다 이 말이죠. これが合ってるんですけれども、互いに自己主張をすると争いになるわけです。 그리스도 외에는 진리가 없어요. キリスト以外に真理はありません。 아멘. 오직 하나님은 온 세상을 살리고 온 세상을 구원시키려고 모든 민족을 다 똑같이 생각합니다. 神様は全世界を救うために十字架にかけられ、全世界を同じように考えておられます。 그 마음이 있어야 해요. その思いがなければなりませ 그리고 ん。 내가 없어야 해요. そして自分というのがあってはいけません。
뭐 한국 사람, 일본 사람, 중국 사람 그걸 차별하면 그 사람은 오래 못 씁니다. 日本人だから韓国人だから中国人だからこのようにあると最後まで用いられることはできません。 하나님하고는 안 맞는 사람이에요. そういうのは神様とは合わない人です。 또 내가 중심이 있으면 안 돼요. また自分というのが自分利益を求めていてはいけません。 아무리 착하고 선해도 그게 자기가 중심이 되면 안 됩니다. いくら善良であったとしても自分というものが最後まで残っていると用いられなくなります。 오직 그리스도만 있기를 바랍니다. ただキリストだけが皆さんにあることを願いま 네 す。 번째 엄청난 축복이 와요. すると大きな4番、大きな祝福が与えられま 누구도 す。 받을 수 없는 유일한 축복이 와요. 誰も受けていないような唯一の答えが与えられます。 경제나 학생 랩런트 면 건강에 또 공부에 경제 모든 면에 하나님이 증거를 経 주십니다. 済でも学業でも健康でもあらゆる面で神様は証拠を与えてくださいます。 여기 사도행전 11장 28절에서 30절에 보니까 그 안디옥 교회 흉년될 걸 미리 다 알려줘요. 今日の本文、使徒の働き11章28節から30節を見ると、アンテオキ教会はこれから飢饉になるということが分かっていました。 다 알고 있기 때문에 다 방지책을 다 分かってい 세웠어요. るので、いくらでも対策を取ることができます。 다른 사람 다 도왔어요. 他の人を助けることができました。 이렇게 응답을 주셨어요. こういう答えが与えられます 그 。 안디옥 교회 때문에 전 세계 재앙이 사라졌어요. つまり、アンテオキ教会によって全世界の災いが救われまし 그 た。 후대들이 복을 받았어요. その子供たちが祝福されました。 전 세계가 선교가 되는 全世 시대가 界に 왔습니다. 宣教がなされる祝福が与えられました。 사도행전 13장 3절에 보면 이에 금식하며 기도하고 두 사람에게 안수하여 보내니라. 使徒の働き1節を見てみると、彼らは断食をして、3節を見ると断食と祈りをして、2人の上に手を置いてから送り出した。 그렇죠. 우리 복음선교회가 그런 교회로 축복받을 줄 믿습니다. 私たち福音宣教協会もこのような世界宣教の答えを受けると信じます。 교회라는 것은 성도 한 분 한 분을 말합니다. 教会というのは生徒の皆さん一人一人のことで 그 す。 축복이 반드시 올 줄 そ 믿습니다. の祝福が皆さん一人一人に必ずあると信じ 이런 ます。 사명을 갖는 날부터 오늘부터 기적이 날 줄 このよう 믿습니다. な使命を持っていれば今日から奇跡のような答えが起こり 질병 ま 있는 す。 사람은 치유되는 역사가 일어납니다. 病気の方は癒されます。 불치병이 떠납니다. 不治の病が癒されます。 막혔던 삶의 문이 열리게 됩니다. 今まで閉ざされていた門が全部開かれま 우리 す。 사랑 랩런트들에게 미래의 문이 활짝 愛する 열립니다. レムナントたちには未来の門が大きく開かれます。 왜 일본이 복음화되고 세계 복음화돼야 하니까? なぜなら日本が福音化されてこそ世界も福音化されます 왜 から。 그렇습니까? 예수가 그렇다는 걸 증명해야 하니까. つまり私たちがイエスがキリストであると述べ伝えなければなりませ 그 んから、 기억이 될 줄 믿습니다. その主役であることを信じます。 예, 옆에 분에게 인사합시다. 隣の方と挨拶しましょう。 예, 사명을 가집시다. 使命を持ちましょ 유일생의 축복을 받읍시다. う。唯一な答えを受けましょ 일본 선교 꼭 합시다. う。日本宣教をしましょ 세계 복음화 합시다. う。世界を福音化しましょう。 お 기도하겠습니다. 祈りします。 하나님 감사합니다. 神様感謝します。 오늘 기념비적인 날 今日はこの記念碑的な日です。 주님께서 우리에게 말씀을 主 주셨습니다. が私たちに御言葉をくださいま 그 した。 말씀을 믿게 하여 주시고 この御言葉が信じられますように、 말씀대로 이루어지게 하여 そ 주옵소서. して御言葉通りに成し遂げられ 이 ますよう 시간에 に、 질병 치유되게 하시고 今災い、今すべての問題は癒され、 하나님의 놀라운 응답이 일어나게 없어서 神様の驚くべき答えが起こるようにしてください。 하나님의 문도 열어 주시고 ビジネスの門も開いてく 우리 ださい。 후대들의 자녀들을 축복해 주시고 次の世代、レムナントたちも祝福してください。 하나님께서 가정을 축복해 주시고 ご家庭も神様が祝福されますように恵みを与えてくだ 예수 さい。 이름으로 イエス様のお 기도드렸습니다. 名前でお祈りします。アー 아멘. メン。